గృహాయమే గంధాహ్వా సుపన్యామ సుశ్రేమస్తు గంగే జైవయముని ఇలా మూడు కృష్ణవేణి జగౌతమి భాగేరథేతి విఖ్యాత పంచగంగా ప్రకీర్తిత సర్వతీర్థ జలమావాహయామి. నమస్కారం చేసుకోండి. మళ్ళీ పూజా ద్రవ్యాల మీద శుద్ధి చేయాలన్నమాట అండి. పూజా ద్రవ్యేణ సంప్రోక్ష్య అపవిత్ర పవిత్రో వా సర్వావస్థాంగతోపి వా పునాయమ పునంద విశ్వ ఆవయ జాత వేద పవిత్రవతో పవిత్రేణ పునాయమ శుక్రే వదే పునాభవంతు. ఈ మామిడి కొమ్మలు ఇందులో పెట్టేసండి. పీచు ఉన్నటువంటి కొబ్బరి చాలన్నమాట. కలసస్య ముఖే విష్ణు కంఠే రుద్ర సమాశ్రిత మూలే తత్ర స్థితో బ్రహ్మ మాధ్యే మాతృగుణాశత వక్షౌత సాగరాం సర్వే. ఇష్టమైనటువంటి జాకెట్ ముక్క దాని మీద వస్త్రాన్ని ఉంచాలి. ఎరుపు పసుపు రంగు కానీ ఇలాంటి కలర్ కానీ, నలుపు కాకుండా ఎటువంటి కలర్ అయినా సరే జాకెట్ ముక్క చక్కగా మడత పెట్టి మాట రాకపోయినట్లయితే కలస జాగ్రత్త మడత బ్రహ్మ మాధ్యే మాతృగుణాశత వక్షౌత సాగరాం సర్వే సప్తద్వీపావసుందర ఋగ్వేదో యజ. అద్దాలండి అలా. కలసేన దివ్యశ్రీ అలంకరణార్థం పుష్పమాల్యాం సమర్పయామి. కలసస్య ముఖే విష్ణు కంఠే రుద్ర సమాశ్రిత మూలే తత్ర స్థితో. పుష్పమాలను దివ్యాభరణాలను మీ దగ్గర ఏమైనా ఆభరణాలు ఉంటే 7 వారాల నగలైనా సరే చక్కగా వరలక్ష్మి వ్రతం రోజున అక్కడ పెట్టుకుని పూజ చేయించుకుని అవి బీరువాలో పెట్టుకుని ధరిస్తే చాలా మంచిది. కనుక అటువంటి ఆభరణాలు ఏమన్నా ఉంటే ఇవన్నీ కూడా వేసుకుంటూ ఉండాలి. సర్వహయామి ఓం మహాదేవ్యై చ విద్మహే పూజయామి. ఓం శ్రీమావాహయామి. ఓం తృతీయమావాహయామి. ఓం ప్రౌక్షిణ్యమావాహయామి. ఓం ప్రమోదారణ్యమావాహయామి. శ్రీ వరలక్ష్మీమావాహయామి. స్థాపయామి పూజయామి. ఇంద్రప్రయ శుద్ధలక్ష్మీర్మోక్షలక్ష్మీ జయలక్ష్మీ సరస్వతి శ్రీర్లక్ష్మీ చ వరలక్ష్మీ చ ప్రసన్న మమ సర్వదా వరాంకుసౌవాసమభేదముద్రాంకరైర్వహంతే కమలాసనస్తాం బాలార్కకోటి ప్రతిభాంధ్రనేత్రాం భజేహమంబాం జగదీశ్వరేంతాం. ప్రతిమను అంటే బంగారపు రూపుని తీసుకోవాలి. ప్రతి సంవత్సరం వరలక్ష్మి వ్రతానికి ఆడవాళ్ళంతా పెట్టుకుంటూ ఉంటారు. అలాగే సువర్ణ ప్రతిమను ఏదైనా తీసుకుని లేదా బంగారాన్ని తర్వాత ఈ ప్రతిమకి 9 దారపు పోగులు వేసండి. 9 సూత్రాల గడల ఒక ఆకు పుష్పాల 9 కట్టుకుంటూ రావాలండి. ఈ కట్టుకొచ్చిన ఈ యొక్క తోరాన్ని కూడా చక్కగా 5 తోరాలు పెట్టుకుంటే మంచిదండి. ఒకటి అమ్మవారికి, ఒకటి మీరు, మీ పిల్లలు, మీ కోడళ్ళు అక్కడ పెట్టుకోవాలండి. మహాదేవ్యై చ విద్మహే విష్ణుపత్రే చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. వరలక్ష్మీ దేవతతో నీళ్లు చూపించి చక్కగా ఇందులో విడిచిపెట్టి